రోజు మరి మన కబుర్లు ఏంటంటే నూపప్పు అనేది హెల్త్కి ఎంతో మంచిది, కానీ దాని టేస్ట్ ఇష్టపడిన వాళ్ళు నాకులా చాలామందే ఉంటారు. కానీ దీన్ని ఇంట్రెస్టింగ్గా ఎలా చేసుకోవాలి, ఎలా చేస్తే కొంచెమైనా తీసుకోవచ్చు అనేది ఫుల్ వీడియో అనేది కింద లింక్ ఇస్తాను, ఖచ్చితంగా ఫాలో చేయండి. చాలా అంటే చాలా ఈజీ రెసిపీ. పాలు కంటే 5 రెట్లు కాల్షియం అనేది ఇందులో దొరుకుతుంది. బట్ ఇది కొంచెం చేదు అనేది ఉంటుంది. అది మనం లేకుండా రెసిపీ చేసుకునే విధానంలో టిప్స్ అండ్ ట్రిక్స్తో ఫుల్ వీడియో అనేది కింద ఉంది, ఖచ్చితంగా ఫాలో చేయండి. ఈ నువ్వుల చిక్కీ చాలామంది చేస్తారు, బట్ చాలామందికి గట్టిగానే అయిపోతుంది. కొంచెం మెత్తగా తినడానికి కన్వీనియంట్గా ఉండేలాగా ఎలా చేసుకోవాలి అనేది ఫుల్ వీడియోలో చూసేయండి. చిన్న పిల్లల నుండి పెద్దవాళ్ళ వరకు అందరికీ ఎంతో మంచిది. ఇంట్రెస్టింగ్ రెసిపీస్ చాలా ఉన్నాయి, మీరు ఖచ్చితంగా ఫాలో చేయండి.